สวัสดีครับผมพี่น้อง มื้อนี้ได้เมนูนะครับ หมกปลาคาร์ฟมาต้อนนะครับ มีผักกับผักแกล้มนำพี่น้อง หน่อไม้ต้มนะครับ มีข่าต้ม แล้วก็มีบักละ แล้วก็บักแตงครับพี่น้อง มา บ่เว้าหลาย แซ่บๆ นำกันคือเก่าครับผม ข้าวเหนียวตุ้ยคือเก่าเด้อพี่น้องเด้อนะครับ นี่ครับผม หอมพี่น้อง กินกับข่านี่หอม เราต้องระวังก้างนะครับ เอาก้างออกก่อน เท็กเจอร์ของเขาจะมีความมันอยู่แล้วเนาะพี่น้องเนาะ ความมัน ออกมันๆ หวานๆ นะครับ มาครับพี่น้อง กินข้าวแลงนำกันเด้อครับเนี่ย ครับผม ฟินแฮงพี่น้อง มื้อนี้บรรยากาศอันครึ้มฟ้าครึ้มฝนจักหน่อยครับพี่น้อง ฝนตกนะครับ กินกับอันลวกข่าพี่น้อง ไว้ต้มข่านะครับ เข้ากันดีนะครับ เข้ากันดีเลย าวเหนียวนี่ก็ฮ้อนๆ นะพี่น้อง เลิกเรียนมาก็นึ่งฮ้อนๆ เลยนะครับ ต้องระวังก้างเพิ่นนะครับพี่น้อง ว่าก้างแข็งครับ ก้าง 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 ข้าวก็เหนียวครับ สมชื่อว่าข้าวเหนียวเนาะพี่น้อง เมื่อละบัดตอน ก้าง แซ่บหลายพี่น้อง บาดคำสุดท้ายนะครับ ครับผมพี่น้อง สำหรับคลิปนี้นะครับ กินบ่สุภาพประการใดก็ขอโทษขออภัยคือเก่าครับพี่น้อง ขอบคุณที่รับชมรับฟังในการสนับสนุนเสมอมานะครับ สำหรับคลิปนี้ขอกล่าวคำว่าสวัสดีครับผม